還你做𠊎豬牛相啊。求你呀，看那樣，春山兩啊，𠊎山口跪呀拜呀，謝那從啊。李松英啊，李義山！𠊎父親仰會教出你這一隻胸無大志、冥頑不靈个子弟啊！ 恩師教𠊎好，先顯道德，並講守節，做善良个人。 難怪你連考三科，三科全落榜啊！ 該係松英才華有限。 哼！你話著，今科榜上有名，係憑若个才華。 不敢講才高八斗，卻也算係才冠京城，金榜高中。 糊塗啊！你真糊塗啊！你敢知𠊎父親生前最大个遺憾無？佢拉毋下了面子，為你主動求親，不肯彎腰為你打點送禮，臨終遺命，愛𠊎不惜一切，為你奔走官場，為送你上了仕途。這下雖然你高中進士，還需要吏部考察了方能做官。若係無𠊎牛當扶持，你休想他日走動一步。你來看，這係3年來為你送禮打點个帳冊清單，你自己拿去看吧。 刑部侍郎毛大明，8斤7兩；主考秦大明，8斤7兩；副主考陳大明，8斤7兩；監生500兩，吏部500兩。這，天哪！此人分贓。刺繡金啊刺心詩篇啊，審他人啊。誰知才華已糞土啊！進士雙榜，靠白雲啊！假使萬丈五虎轉，護短垃圾，死 𠊎香堂，一口血氣像此山，一生月色寄畫廊。哈哈哈哈哈哈！ 哼，李義山，你放心，羅茂嚴父女死不了。 你講麼个？ 吐蕃興兵叛亂，王茂嚴奉旨前往，戴罪立功了。 王茂嚴搶掌軍權。 王茂嚴雖然搶掌軍權，福在青年，但佢以百口家眷，帶回長安看管，實為軟禁，兩佢也不敢造反。 好一個看管！ 哪位去？ 去尋王建明。 你為著一隻女子，你忘記了𠊎父親个救命之恩，養育之情，背棄了10過年个兄弟之義，失言啊！你看，這送分𠊎令狐桃為你走斷腳，在廣州，𠊎為著麼个？𠊎係希望你幫助𠊎，振興有道，共興大同啊！ 師兄， 雖然你與𠊎毋係親兄弟，卻勝似親兄弟。 師兄，若个恩義，天高地厚，所以此生銘記啊！ 不要再講！最後問你，你係追隨王茂嚴，還係𠊎令狐桃？ 所以，佢絕望，佢無比个可憐，垃圾个棺材，兩當个惡鬥。所以，𠊎只想摎建明相送去生。 你！好！好！好不同，不相為謀。你走！不過，你愛記得，從今以後，不准你踏入朝廷仕途，不准你踏入𠊎令狐家門。 師兄！ 一日恩斷義絕，斷炮為準。哼！ 師兄！ 你走！你走！奉旨阿吉臨烏陀，劉封西南封山坡。 當初牛當牽細哥，一旦失聰你敗錯。 靠海海枯靠山倒，官場哪有不倒翁？ 奉勸世人愛看報，莫愛出頭順風過。 想想李商隱， 看看林烏陀，唉，身家平安就係好，就係好。林烏陀，若个父親墓地已經到了呀！ 好靚个日落，好久無看著如此个日落。父親，這下新房登基，子兒做事流芳。這下起來與你拜別了。父親，𠊎知，你最掛念个就係他一儕。想當初，𠊎分佢孤舟反覆在江海，空負凌雲萬丈長。𠊎分佢貧困潦倒難做人，一身金牌未得看。煞無想著，這下个𠊎，倒落河邊啊，百事啊，哎呀，祈求啊，咿呀滿，雲天啊，哎呀，就看穿囉，長啊，你起身。 師兄！ 一山！ 師兄！ 一山！ 師兄！ 不怕到，今生難再相見，想毋到今晡日都也重逢。 你仰會來這片？ 20年了，上一年年多次祭拜，以表心中感恩之情。 一山，多謝你還記得𠊎个父親，但是，林捕頭使你一生不曾得志，你一定還念恨𠊎吧？ 若無恩師，上人無今生；若無師兄，上人無今日。上人稱謝囉。 林捕頭，一生攀高附鬆，到頭來，卻做夢裡一無所有。顛倒係你，雖然顛沛流離，受盡窮苦，卻是石傳天下。 人生在世，但求所願，但隨己心啊！ 但求所願，但隨己心。一山，𠊎真是欣羨你啊！ 林捕頭啊，時間不早囉，日頭就愛落山了，走吧。 一山，當初你我不同道，這下還係不同道。 師兄，今日一別，恐難再見。師兄，受上人𠊎一拜。 一山，當日為兄斷袍，𠊎 斷袍。在𠊎个心目中，師兄永遠係𠊎个師兄，林富家永遠係𠊎个屋下人。 一山！ 師兄！